আমি কইছি, "না রে বাবা, আমি খাইতাম না, আমার মুখো গুয়া।" কইছে, "না, গুয়া ফালাইয়া খাইলাও।" আমি কইছি, "না, আমি খাইতাম না।" আমার দিলেও বাড়ি মারিছে। উনি তার চাচারে দিছে, তার চাচায় খাইছইন, আরো আমার প্রতিবন্ধী ফুয়ারে দিছে, দুইজনরে দুই গল্লাস দিছে, তারা দুইজনে দুই গল্লাস খাইছইন। খাইয়া 2 মিনিট অইছে না, তারা দুইজন চুল খাইছইন, আমি তারারে লইয়া টানাটানি করলাম। কিলা অইছিল ঘটনাটা আমরা একটু জানাইবা খুলিয়া। ঘটনাটা তার লগে আছিল 2-3 বছর আগে, আমার গরু নিছে চাইরটা চুরি করি। তো চাইরটা চুরি করি নেওয়া বাদে মানুষ মাঝখানো পড়িয়া বিচার আচার করিয়া শেষ করছে। আর 3 বছর অই গেছে। অনে থুড়া থুড়া আয় যায়, অনে কাইলকু 8টার সময় লইয়া আইছে জুস। জুস লইয়া আইছে। মানে, আগর কথা কইবা যে কে আপনারার গরু কিতা করছে একটু জানাইবা। ও কাইয়ুমে। কাইয়ুম আপনার কিতা? বারছুটা। মানে আপনার ভাতিজা? ও, ভাতিজা। তানোর ভাতিজা, আমার বয়স বারছুটা। কিলা অইবো তানোর কাইয়ুমর? 30 অইবো। 30 অইবো। হ্যাঁ, আচ্ছা, তো গতকালকে কিতা অইছিল? তো গরু চুরি করা বাদে তো তার লগে একটা ফিতনা আইছে, লাগ লাগছে, লাগ লাগা বাদে শেষ করছইন মাইনষে, শেষ করা বাদে 3 বছর অই গেছে। অনে থুড়া থুড়া আয় যায়, আর কাইলকু লইয়া আইছে ও জুসর বোতল একটা, ককটা এক বেগো, আর একটা আতো, আর ওয়ান টাইম গল্লাস দুইটা তার আতো। অনে কর ভাঙ্গিয়া কর চাচি ধরো গো, শিন্নি ইতা করছি, তে খাও, ওই তো হক্কলরে দিরাম বাটি বাটি আইনা। আমার ফুড়ির বিয়া সামনে বৃহস্পতিবার আর বৃহস্পতিবারে। মানে আপনার মেয়ের বিবাহ সামনে বৃহস্পতিবার, পরের বৃহস্পতিবার। আসলে একটু আমরা জানবো যে গতকালকে যে জুস আনছিলা, এটা ম্যাঙ্গো জুস নি? আমর জুস নি? ওই ম্যাঙ্গো জুস। আমর জুস। আনছি। কিলা দিছলা? গ্লাসো করি দিছলা না বোতল খুলিয়া দিছলা? না, ও গ্লাসো বোতল ভাঙ্গিয়া। First mango juice. বোতল ভাঙ্গিয়া, ও ওয়ান টাইম গল্লাস যেন ওটা গল্লাস আনছে। ওটা গল্লাসও দিছে। দিয়া আমারে, কয়জনরে দিছে? ও আমারে আর তানরে দিছে। আর তার চাচারে। আপনি খাইছইন নি? আমি খাইছি না, আমারে জোর করছে, আমি খাইছি না। খাইছইন কজনে? খাইছইন দুইজনে, তারা বাপ দুইজনের অবস্থা কিতা একটু জানাও। একজন আইসিইউ আর একজন মেডিকেল। দুইজন উসমানী মেডিকেল? মেডিকেল। মানে খাইয়া একজন আইসিইউত ভর্তি আর একজন নরমাল ভাবে মেডিকেল ভর্তি। মেডিকেল ভর্তি। না রে বাবা, আর ও 3 লাখ টেকা আমার ফুড়ির বিয়ার আছিল। ও 3 লাখ টেকা নিছে, মানুষ তো লই বেড়াগে নিছে গিয়া আমার দরাজ ভাঙ্গিয়া। আপনার সাথে আর কেউ আছইন নি? আমার ইখানো? ইখানো না, আমার বিয়াই না, আমার দেওর। রাইত প্রায় 8:30 বাজে আমার বিয়াইনে ফোন দিছইন আমার গেছে। ফোন দেওয়ার পরে কইছইন, "বিয়াই কুনানো?" বুলে, "আমি তো বাড়িত।" বুলে, "তে তুমি তাড়াতাড়ি আও আমার ফুড়িগুতারে লইয়া।" ও তানোর মেয়ে যেটা, যে মেয়ের বিয়া অইতো, ও মেয়েটা আমার বাড়ি গেছে নাইওর। আর তানোর নাতিন একজন। যে কইলাম বুলে, "তে কিতা অইছে?" বুলে, "আইলে হুনবায় নে, তাড়াতাড়ি আও।" ও আমি আইছি, সিএনজি এখান লইয়া রিজার্ভ লইয়া গেছি, ইখানো গিয়া দেখছি যে দুইজনর অবস্থা খুবই খারাপ। কটার দিকে? অজ্ঞান অবস্থা। রাইত এই সময় প্রায় 9:30, 10টার দিকে আর কি, আনুমানিক। টাইম টুম আমরা দেখছি না, আনুমানিক 10টা অইবো। তখন গিয়া দেখছি যে অবস্থা খারাপ, আমার বিয়াইর অবস্থাটা মুখ ওই যে একবারে আ করাইল, এক জারা লড়া নাই, শুধু খালি বুকুর মাঝে শ্বাস প্রশ্বাসটা করের। আর পুতরা যেটা, প্রতিবন্ধী ছেলে যেটা, এটা মোটামুটি দেখা যার যে বালা। পরে ইয়ং, ইয়ং, 13-14 বছরর বয়স তার। এর মাঝে ছেলেটা প্রতিবন্ধী। ছেলে এখনো মোটামুটি মেডিকেল তো নে, চিকিৎসক কিতা জানাইছইন বা মেডিকেল আওয়ার পর কিতা জানলা একটু আমরা জানি। মেডিকেল আইয়া তারা এখনো আমরারে কুনু রিপোর্ট দিছইন না, কইছইন যে বিষাক্ত জিনিস মিশাইয়া খাওয়াইছে। এখন পর্যন্ত আমরা রিপোর্ট পাইছি না। গতকাল ডাক্তারে কিতা কইছইন? কইছইন ইনো বিষাক্ত জিনিস খাওয়াইছে, 24 ঘন্টা পরে জানাইমু বালা মন্দ। মানে মা বাপ ওইটা জড়িত আছে। পরিবারর যে আরো ভাইয়াইন আছইন, আরো ভাইর সাথে সম্পর্ক না খালি কাইয়ুমর সাথে? না, কালামও সম্পর্ক, তার মা বাপও সম্পর্ক। আর তারা সাত ভাই। আমার ফুয়াইন সবর সাথে মিল আছে নি না অমিল? এরার সাথে? তারা আমরার মিল আছিল। আর কাইয়ুমের সাথে অমিলর কারণ? ও গরু চুরি লইয়া। মানে ও গরু কিতা লইয়া? গরু চুরি লইয়া। স্থানীয় যে মেম্বার আছইন, প্রতিনিধি এরা আছইন, এরা কিতা এই বিষয়টা মীমাংসার চেষ্টা করছইন? সময় পাইছি না, সময় পাইছি না। ক বছর আগে গরু চুরি অইছে? 3 বছর আগে। 3 বছর আগে গরু চুরি অইছে, তখন আপনারা এটার সমাধানর চেষ্টা করছিলেন যে এটা কে নিছে? আমি দেখছি তারা নিছে। আনছে এই যে মিলে। মানে এই গত ঘটনাটা সমাধান অই গেছে? সমাধান অইছে, সমাধান অইছে। আর যে কোনো কাজে সমাধান অইছে। এটা কেনে রইল? লাগটা কেনে লইলো অখন তা তো আমরা জানি না। তার ভিতরে তার অন্তর মাঝে আমি যে বাবা আছইন আইসিইউত ভর্তি, যে ছেলে মেডিকেল ভর্তি, তানর আমার আপন ভাই, আমার ভাতিজা। ভাই ভাতিজা। আমার ভাই ভাতিজা। আপনার ভাই যেজন আইসিইউত ভর্তি, তানর নাম কিতা? আব্দুল কুদ্দুস, মির্জা আব্দুল কুদ্দুস। আর প্রতিবন্ধী ছেলের নাম? মির্জা আদনান। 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 হয়। তো দুইজন মেডিকেল ভর্তি কোন কারণে একটু আমরা জানি? কোন কারণে আমরা বর্তমানে কোনো ফাইনাল কোনো খবর পাইছি না। ফাইনাল খবর পাইমু আমরা সকল রিপোর্ট পরে গেলে। কালকে কোন ঘটনার পরে মেডিকেল লইয়া আইছে? জুস খাওয়া থাকি, বুঝছো নি? আমরা ওটার উপরে ভিত্তি করে আমরা বসি। Mango juice, first আপনারা কইছেন যে first mango juice, first mango juice.